그래픽 카드를 가져왔고요. 근데 이 그래픽 카드 같은 보면 이렇게 2단이라고 해서 슬롯을 두 개를 씁니다. 이렇게 하나, 둘, 두 개를 쓰죠. 네, 지금 이 뒤쪽 부분을 보면은 처음에 다 막혀 있습니다. 이렇게 네, 이렇게 막혀 있는데요. 이 부분을 필요한 부분을 떼어내야 됩니다. 근데 어느 부분 떼어내는지 바로 그냥 막 다 떼어내지 마시고요. 처음에 막혀 있어야 되니까 지금 그래픽 카드를 살짝 이렇게 올려본다. 장착하지 마시고요. 이렇게 이런 식으로 장착되겠죠. 이런 식으로 안쪽에 있는 슬롯 부분을 맞춰 봅니다. 그러면은 이 부분에 어느 부분을 빼야 되는지 아실 겁니다. 지금 맨 위에 부분 아니고 두 번째, 세 번째를 빼면 되네요. 다시 그래픽 카드를 안정된 장소에 두시고 두 번째와 세 번째 지금 이 부분을 뗄 겁니다. 어떻게 떼느냐? 어차피 이 부분 필요하지 않기 때문에 이렇게 내렸다가 올렸다가 내렸다 올렸다 반복을 합니다. 하면 쭉 이렇게 떠져 나옵니다. 이 부분 어차피 버릴 거기 때문에 필요하지 않기 때문에 두시고요. 두 번째 부분도 당겼다가 올렸다가 당겼다 올렸다가 이렇게 해서 뗍니다. 근데 이거 빼실 때 조심하셔야 될 게 메인보드 안쪽에 긁혀서 뭔가 떨어져 나가거나 하는 걸 좀 주의를 해야 됩니다. 이렇게 빼시고요. 근데 실제로 그래픽 카드를 장착을 해볼 겁니다. 근데 그래픽 카드 장착 전에 볼트가 하나 필요합니다. 볼트를 한번 가져와 보죠. 그래픽 카드를 이제 여기 장착하실 건데요. 근데 지금 어느 볼트를 써야 되는지 등은 메인 케이스 매뉴얼에 보면은 이렇게 어느 나사를 써야 되는지 설명이 있습니다. 그 나사를 맞춰서 가져오시면 되고요. 지금 제가 볼트를 두 개를 가졌습니다. 고정 한번 해보죠. 슬롯 부분만 제가 집중해서 보면 된다고 했었죠. 네, 슬롯 부분을 맞춰서 꽂습니다. 딸깍하고 이렇게 들어가고요. 이제 볼트를 고정해 주면 됩니다. 손으로 지지한 상태에서 왼쪽 부분에 볼트를 이렇게 조여줍니다. 네, 이 부분 완전히 꽉 조이시는 게 좋고요. 좀 확대해서 보여드리도록 하겠습니다. 볼트를 하나 더 고정해야 되는데요. 하나만 고정하셔도 상관없긴 한데 두 개가 있으니까 두 개 더 고정하도록 하겠습니다. 꽉 조여서 이렇게 고정합니다. 그러면 그래픽카드를 장착하는 게 완료가 되었습니다. 이제 그래픽카드 전원을 연결시켜 주셔야 되는데요. 여기 파워 서플라이에서 나온 선 중에 여기 PCI 익스프레스라고 써있는 부분이 있습니다. 이걸 여기다 고정시켜 주면 되고요. 이 부분도 제가 말했듯이 한쪽에 노치 부분 있는데 그 부분 맞춰서 꽂아 주시면 됩니다. 제가 누드 테스트 때 이 부분은 자세히 설명을 드렸기 때문에 조금 생략을 하겠습니다. 이렇게 하면 지금 그래픽카드 장착도 완료되었고 전원도 지금 정상적으로 장착이 되었습니다. 이제 하드디스크를 장착하고 SSD도 장착을 해볼 겁니다.